ครับ ที่ สปป.ลาวก็หนักเหมือนกันนะฮะ ทำให้เกิดน้ำท่วมในพื้นที่ใต้เขื่อนที่ฝั่ง สปป.ลาวแล้ว ต่อเนื่องมาจนถึงวันนี้ฮะ นี่คือมวลน้ำจากทาง สปป.ลาวนะครับ ทำให้เกิดน้ำท่วมในพื้นที่ใต้เขื่อนในฝั่งลาว ช่วงสายวันนี้นะครับ หนึ่งครับ สปป.ลาวเฮาท่วมหนักแฮงครับพี่น้องครับ โดยเฉพาะนะครับ บ้านผมครับพี่น้องครับ เมืองสารวัน แขวงสารวัน ตอนนี้ก็เริ่มท่วมหนักแล้วพี่น้องเอ๋ยนะครับ สวัสดีครับพี่น้องครับ สำบายดีพี่น้องป้องปายสู่ผู้สู่คนเด้อนะครับพี่น้องครับ พี่น้องครับ กำลังย่างไปเฮ็ดงานพี่น้องครับ กำลังย่างไปเฮ็ดงานพี่น้องเอ๋ยนะครับ ตอนนี้ก็เป็นเวลา 6 โมง 6 โมงกว่าแล้วพี่น้องนะครับ ตื่นแต่เช้าแฮงพี่น้องครับ ตื่นแต่ตี 5 ครึ่ง เพื่อย่างไปเฮ็ดงานพี่น้องเอ๋ยนะครับ ย่างไปเฮ็ดงาน โอ้ เห็นบ่ เส้นทางไกลแฮงแล้วพี่น้องเอ๋ยนะครับ โอ้ เส้นทางไกลแฮงแล้ว โอ้ โอ้ เดี๋ยวย่างเข้าไปเบิ่งยายเพิ่นก่อนนะครับ ย่างเข้าไปเบิ่งยายเพิ่น โอ้ ยายกับตาเพิ่นนั่งเฮ็ดงานนะ แต่เช้าเพิ่นได้ยายเพิ่นนะ โอ้ ดูดิ เยอะเลย วันนี้ทำไมเยอะจังเลย โอ้ ให้เวลาดูให้ก้าวด้วย เยอะมากเลย เออ เยอะมากเลยเนี่ย บ่ายโดนโชว์เชเลยเนี่ย เยอะมากเลยวันนี้ อ๋อ ซื้อข้าวไปกิน ยายผม นั่นลูกอะไร อ๋อ อันนี้เขาฝากซื้ออะไรนะ อะโวคาโดอะไร อ๋อ ฉันไม่รู้จัก อะโวคาโด โอ้ ไม่เจอนานเลยพ่อ โอ้ โอเค ตาไปก่อน ไปก่อน วันหลังเดี๋ยวมาเล่นด้วย โอ้โห มาแล้วพี่น้องเอ้ย ตาเพิ่นเฮ็ด ปกติย่างมาก็แวะตาเพิ่นตลอด แวะเล่น ตาเพิ่นเลือกผักพี่น้องนะครับ เลือกผัก เขาให้กิโลละ 5 บาทพี่น้องนะครับ ตาเพิ่นขยันเด้นะพี่น้องนะครับ เพิ่นหาเงินเลี้ยงหลาน ส่งหลานเรียนพี่น้องนะครับ ส่งหลานเรียนสองคนเพิ่นเด้พี่น้องนะครับ สองตายายเพิ่น แต่สงสารเพิ่นอยู่เด้พี่น้องนะครับ โอ้ เมื่อยพี่น้องนะครับ เพื่อสิย่างฮอด โอ้ ไกลไกล เพื่อสิย่างฮอดหม่องเฮ็ดงานพี่น้อง ไกลพอแฮงเลยนะ เฮ็ดงานแต่เช้าพี่น้องนะครับ พี่น้องเอ้ย บ้านเฮา ได้เบิ่งข่าว เบิ่งเขาลงเฟซ ลงเฟซบุ๊กนี่แหละพี่น้องนะครับ น้ำท่วมพี่น้องเอ้ยนะครับ บ่ว่าสิเป็น โดยเฉพาะบ้านผมเองพี่น้องนะครับ แถวเมืองสารวัน แขวงสารวันพี่น้องนะครับ น้ำท่วมอย่างหนักเลยพี่น้องนะครับ น้ำท่วมแฮงเลยพี่น้องนะครับ แถวสารวัน แถวเมืองฟงไซโดน แถวๆ อุ่นละพี่น้องนะครับ ประเทศลาว บ้านข้อยนี่ท่วมหนักเลยพี่น้องนะครับ คือแบบว่า น้ำป่าไหลหลากก็บ่ฮู้เลยพี่น้องนะครับ ท่วมเบิดพี่น้องนะครับ เป็นตาสงสารพี่น้องครับ ปกติเห็นแต่ได้เบิ่งข่าว มีแต่ว่าบ้านอื่นทั้งภาคเหนือภาคอิหยังจั่งซี้นะครับพี่น้องครับ พอมาเบิ่งข่าวแล้ว โอ้ย บ้านเจ้าของพี่น้องเอ้ยนะครับ ปีนี้ท่วมหนักแฮงพี่น้องเอ้ยนะครับ แต่ว่าฝนบ่ค่อยตกเด้พี่น้องเอ้ยนะครับ ฝนบ่ค่อยตก ปีนี้ถือว่าฝนก็ฝนตกช้าพี่น้องครับ ฝนตกช้า แต่ว่ามาน้ำท่วมพี่น้องครับ โอ้ เป็นตาสงสารเขาพี่น้องเอ้ยนะครับ เบิ่งข่าวแล้วก็ได้ น้ำท่วมหลังคาบ้านหลังคาเฮือนมิดเลยพี่น้องเอ้ยนะครับ ท่วมหลังคาบ้านหลังคาเฮือนมิดจีรีเลยพี่น้องเอ้ยนะครับ เสียหายหลายแฮงพี่น้องครับ แต่ว่า เดี๋ยวก็มีคนไปซอยดอกพี่น้องเอ้ยนะครับ อาจจะมีคนไปซอยดอกพี่น้องเอ้ย โอ้ จักสิวางใส่กับเขาพี่น้องเอ้ยนะ ต้องย่างไปเอากุญแจให้ได้นี่ ย่างไปเอากุญแจถือไปนำบาดนี้ เอา เบิ่งข่าวน้ำท่วมแล้วก็ โอ้ พี่น้องเอ้ยนะ เป็นตาอีต้น เป็นตาสงสารพี่น้องบ้านเฮา ท่วมแบบท่วมอย่างหนักนะพี่น้องครับ หลังคาเฮือนก็ไปเบิดพี่น้องเอ้ยนะครับ รถจักรรถอิหยังก็ไปเบิด รถใหญ่ก็ปลิวไปเบิดพี่น้องเอ้ยนะครับ นะครับ ถือว่าท่วมหนักเลยปีนี้นะครับ บ้านเฮา สปป.ลาวท่วมเกือบทุกภาคพี่น้องเอ้ยนะครับ แถวทางเหนือ แถวทางอันนั้นก็ท่วมเบิดพี่น้องเอ้ยนะ แถวภาคใต้ บ้านผมภาคใต้ สาละวัน แขวงสาละวันก็ท่วมหมดพี่น้องนะ เบิ่งตามข่าวนะพี่น้องนะครับ ตามข่าวน้ำท่วมคักอีหลีนะ โอ้ พี่น้องเอ้ยนะครับ อ่ะ พี่น้องครับ ก็เป็นกำลังใจให้เด้อพี่น้องนะครับ เป็นกำลังใจให้พี่น้องคนลาวเฮานะครับ ที่กำลังเจอประสบภัยน้ำท่วมอยู่นะครับพี่น้องครับ ตอนนี้นะครับพี่น้องครับ สงสารพี่น้องเลยนะครับ สงสารแฮงๆ พี่น้องนะครับ เบิ่งข่าวแล้วนะครับ แต่ตอนนี้ก็เห็นบ่าวเตี้ยงบ่าวหยังลาวไปซ่อยอยู่เด้อพี่น้องนะครับ เห็นบ่าวเตี้ยงบ่าวหยังลาวไปซ่อย ลาวไปซ่อยเหลือนะ ลาวไปซ่อยแจกข้าวแจกน้ำอยู่นะพี่น้องนะครับ โอ้ พี่ตี๋ ฝากนะพี่ตี๋ ฝากนะ เดี๋ยวไปเอากุญแจก่อน เอากุญแจ ฝากกับเขาพี่น้อง เอาแจบริษัทเหรอ โอ้ บ่มีกุญแจเข้าบ่ได้พี่น้องนะครับ ต้องย่างไปเอากุญแจ กลับไปกลับมาอย่าได้พี่น้อง โอ้ ย่างกลับไปกลับมา เป็นกิโลพุ้นพี่น้องนะครับ ไปเอากุญแจก็ได้ ไง พี่น้องเอ้ย ย่างเอา เห็นข่าวน้ำท่วมแล้วก็สงสารพี่น้อง สงสารพี่น้องบ้านเฮาอะไรพี่น้องนะครับ สงสาร สงสารเด้อพี่น้องนะครับ อ้าว โอเคครับพี่น้องครับ กะขอบคุณขอบคุณหลายๆ ครับพี่น้องครับ ที่เข้ามาเบิ่ง เข้ามาให้กำลังใจเด้อพี่น้องนะครับ กะส่งกำลังแรงใจให้พี่น้องคนลาวเฮานะครับ ที่กำลังเจอปัญหาประสบภัยน้ำท่วมอยู่นะครับพี่น้องครับ ขอให้ทุกคนอยู่รอดปลอดภัยสุขุสุขคนเด้อนะครับพี่น้องครับ นะครับ ขอบคุณหลายๆ ครับพี่น้องครับ ที่เข้ามาเบิ่ง เข้ามาให้กำลังใจครับพี่น้อง ขอบคุณหลายๆ ครับ